అందరికీ నమస్కారం. నేను మీ సంగీత. వెల్కమ్ టు మామ్ గీతా స్టెప్స్. ఈ రోజు కూడా ఒక మంచి ఇంట్రెస్టింగ్ టాపిక్ తో మీ ముందుకు వచ్చేసాను. చాలా మంది నాకు కమెంట్ చేసినది ఏంటి అంటే, కోల్డ్ ఎక్కువగా అవుతుంది, ఈ సీజన్ లో కోల్డ్ ఎక్కువగా అవుతుంది, తుమ్ములు వస్తున్నాయి, తుమ్మడం వలన కడుపులోని శిశువుకు ఏమైనా ప్రమాదమా అని అడిగారు. ఇది చాలా చిన్న టాపికే, కానీ చాలా మంది ఈ యొక్క కమెంట్ అడుగుతున్నారు కాబట్టి ప్రత్యేకంగా ఒక వీడియో అనేది చేస్తున్నాను. ఫ్రెండ్స్, ప్రెగ్నెన్సీ టైంలో చాలా మందికి సెకండ్ థర్డ్ ట్రైమిస్టర్ మధ్యలో కోల్డ్ అనేది చేస్తుంది. ఇది వెదర్ వలన కాదండి, అంటే మన బాడీలోనే కొన్ని హార్మోనల్ చేంజెస్ వలన మనకు కంజెషన్స్, నేజల్ కంజెషన్స్ అనేవి, అంటే ముక్కు బిగబట్టినట్టు అవడం, శ్వాస తీసుకోవడం కష్టం అవడం, లేదా జలుబు చేయడం, తుమ్ములు రావడం అనేవి వస్తూ ఉంటాయి. ఇది ఇన్ఫెక్షన్స్ వలన అయితే కాదు, కొన్నిసార్లు గర్భవతుల యొక్క హార్మోనల్ చేంజెస్ వలన ఇలా మనకు జరుగుతూ ఉంటుంది. ఇది నార్మలే, చాలా మంది గర్భవతులు ఇది ఎదుర్కొన్న సమస్యని, ప్రాబ్లం అయితే లేదు. కొన్నిసార్లు మాత్రం బయట వారి నుండి, అంటే ఇంట్లో ఎవరి వలన వారికి కోల్డ్ ఉంటే, మీకు కోల్డ్ వచ్చే ఛాన్స్ ఉంటే అది ఇన్ఫెక్షన్ వలన వస్తుంది. ఇలా ఎవరికి లేదా అందరూ హెల్తీగా ఉన్నారు, నాకు మాత్రమే ఇలా ఉంది అంటే మీకు హార్మోనల్ చేంజెస్ వలన ఇలా కోల్డ్ అనేది అవుతుంది. ఇలా కోల్డ్ అయినప్పుడు తప్పకుండా మీకు తుమ్ములు అనేవి వస్తాయి, ప్రాబ్లం లేదండి. తుమ్మడం వలన బేబీకి ఎలాంటి ప్రాబ్లం అయితే అవ్వదు. బేబీ మన కడుపులో చాలా సేఫ్ గానే ఉంటుంది, మన సర్విక్స్ అనేది చాలా క్లోజ్డ్ గానే ఉంటుంది. బేబీ మన యొక్క కడుపులో సేఫ్ గా ఉంటుంది కాబట్టి మనం తుమ్మడం వలన కానీ, లేదా బయట నుండి మనం చేసే ఎలాంటి సౌండ్స్ వలన బేబీకి అయితే ప్రమాదం అనేది జరగదు. వరి అవ్వకండి. చాలా మంది ఈ క్వశ్చన్ అడిగారు, బేబీకి ఏమైనా అవుతుందా, బేబీకి ఎలాంటి ప్రాబ్లం అయితే రాదు, మీరు ఎన్నిసార్లు తుమ్మినా బేబీకి అయితే ప్రాబ్లం రాదు. అయితే మనకు ఈ తుమ్ములు అనేది కొంచెం కష్టంగానే ఉంటుంది కదండి, అంటే ప్రెగ్నెన్సీ టైంలో తుమ్మడం అనేది కొంచెం అన్ఈజీగానే ఉంటుంది. నార్మల్గానే మనకు బాడీ పెయిన్స్ ఉంటాయి, తుమ్మడం వలన కడుపు బిగబట్టినట్టు అయిపోతుంది, కడుపు దగ్గర పెయిన్స్ వస్తూ ఉంటాయి. కాబట్టి మీరు డాక్టర్ను ఒక్కసారి కలవాలి. అంటే తప్పకుండా మనమైతే హోమ్ రెమెడీస్ అనేవి ఎన్ని రోజుల వరకు పనిచేస్తాయంటే, మనకి అప్పుడే స్టార్ట్ అయింది కోల్డ్ అన్నప్పుడు మాత్రమే మనకు హోమ్ రెమెడీస్ అనేవి పనిచేస్తాయి. మీకు 2-3 రోజులు కంటిన్యూస్ గా కోల్డ్ ఉంది అంటే మీరు డాక్టర్ దగ్గరకు తప్పకుండా వెళ్ళాలి. సెల్ఫ్ మెడికేషన్ మాత్రం మీరు తీసుకోకండి, డాక్టర్ దగ్గరకు వెళ్ళే ట్రీట్మెంట్ అనేది తీసుకోవాలి. నార్మల్ గా అయితే డాక్టర్స్ మనకు ఎలాంటి ట్రీట్మెంట్ అనేది ఇస్తారంటే, మీకు మెడికేషన్స్ ఏమి ఎక్కువగా ఇవ్వరండి, నేజల్ స్ప్రేస్ ఇస్తారు, నేజల్ స్ప్రేస్ వేసుకోమని ఇస్తారు, అవి వాడచ్చు, ప్రాబ్లం లేదు. చాలా మంది అడిగారు నేజల్ స్ప్రే వాడచ్చా ప్రెగ్నెన్సీలోనే. ఎస్, అఫ్ కోర్స్ వాడచ్చు, ప్రాబ్లం అనేది లేదు. డైలీ వన్స్ మీరు యూజ్ చేశారంటే కొద్దిగా, అంటే మనకు నార్మల్ గా ఈ నేజల్ కంజెషన్ స్టార్ట్ అయిన తర్వాత, అంటే ఒక్కసారి మనకు కోల్డ్ లాంటిది బ్రీతింగ్ ప్రాబ్లం వచ్చింది అంటే అది అట్లీస్ట్ ఒక 5 వీక్స్ 6 వీక్స్ వరకు మనకు అలాగే కంటిన్యూ అవుతుంది. వరి అవ్వకండి, 6 వీక్స్ తర్వాత అదే తగ్గిపోతుంది. నేజల్ కంజెషన్స్ తర్వాత మీరు ఆవిరి పట్టుకోవడం కూడా చేయొచ్చు. కడుపు మరీ వంచకుండా కాస్త హైట్ గా స్టూల్ వేసుకొని ఆవిరి కూడా కొంచెం జాగ్రత్తలు తీసుకొని ఆవిరి పట్టుకోవడం వలన కూడా మీకు ఇలాంటి నేజల్ అంటే కోల్డ్ అనేది తగ్గుతుంది. వేడి ఎక్కువగా ఉండే సూప్స్ లాంటివి తీసుకోండి, ఆయిల్ ఫుడ్స్ ని అవాయిడ్ చేయండి. సూప్స్, వెజిటేబుల్ సూప్స్, చికెన్ సూప్స్ లాంటివి తిన్నారన్నా కూడా కోల్డ్ అనేది తగ్గిపోతుంది, మనకు బ్రీతింగ్ కూడా నార్మల్ అవుతుంది. సో నెక్స్ట్ ఏంటంటే బ్రీతింగ్ ఎక్సర్సైజెస్ లాంటివి చేయండి. బ్రీతింగ్ ఎక్సర్సైజ్ చాలా మంచిదండి, ముఖ్యంగా ముక్కు బిగబట్టినట్టు, అంటే మూసుకొని పోయినట్టు, శ్వాస ఆడనట్టు ఉన్న వారికి ఈ బ్రీతింగ్ ఎక్సర్సైజ్ కనుక రెగ్యులర్ గా చేశారు అంటే 1 వీక్ లోనే మీకు మంచి రిజల్ట్ అనేది వస్తుంది. సో ఇలాంటి జాగ్రత్తలు కనుక మీరు తీసుకున్నారు అంటే కోల్డ్ అనేది వచ్చినా కూడా ప్రాబ్లం అనేది ఉండదు. తుమ్మితే కూడా బేబీకి ఎలాంటి ప్రాబ్లం ఉండదు, వరి అవ్వకండి. సో ఈ వీడియో కనుక మీకు యూస్ఫుల్ గా ఉంటే తప్పకుండా ఈ వీడియోని లైక్ చేయండి. ఇంకా మరిన్ని వీడియోస్ చూడాలనుకుంటే మామ్ గీతా స్టెప్స్ ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.